오빠 오빠, 나 이번에는 짜릿한 첫 키스 맛 같으면서도 왠지 좋은 일이 생길 것만 같은 그런 맛인데 열대 과일 향이 풍부하게 입속을 감싸면서 달달한 게 나에게 딱 어울리는 그리고 절대 살 안 찌는 그런 맥주 뭐 없을까? 이제 수많은 맥주 앞에서 당황하지 마세요 비추기만 하면 보이는 뇌스비어가 있으니까요 킵칸 세비어 뇌스비어